攏總坐落啦。啊，攏總念南無達薩三兜，One two，Buddhaṃ saraṇaṃ gacchāmi，Dhammaṃ saraṇaṃ gacchāmi，Saṅghaṃ saraṇaṃ gacchāmi。Dutiyampi Buddhaṃ saraṇaṃ gacchāmi Dutiyampi Dhammaṃ saraṇaṃ gacchāmi Dutiyampi Saṅghaṃ saraṇaṃ gacchāmi Tatiyampi Buddhaṃ saraṇaṃ gacchāmi Tatiyampi Dhammaṃ saraṇaṃ gacchāmi Tatiyampi Saṅghaṃ saraṇaṃ gacchāmi 了，你人受八戒大點點毋通念，了無受八戒念這五戒。ปาณาติปาตาเวรมณีสิกขาปะดังสมาธิยามิอดินาดานาเวรมณีสิกขาปะดังสมาธิยามิกาเมสุมิจฉาจาราเวรมณีสิกขาปะดังสมาธิยามิมุสาวาดาเวรมณีสิกขาปะดังสมาธิยามิสุรเมรยมัจจปมดตนาเวรมณีสิกขาปะดังสมาธิยามิอิมานิปัญจสิกขาปดานิสมาธิยามิสาธุสาธุโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะติกาหดิติบุจเกนะสุดัตหัตตังบรมังวิสุดิจุติมิดิปะกะบิดานังญาณากเดนวิดินาจิตวามุนินโดตังเตจัสสะภวตุเตจยมังกลานิอุปโยอุปเสก這條經淡仔我念的，就是講咱的佛是天頂世界天，咱的這個瑪哈布拉瑪大梵天王的天頂去度這個大梵天王。這大梵天王，你人會記我佇講這31年，伊是蹛佇這世界天攏總人彼邊出世查埔，因為你人做查某，你人到到咧所在，你人上久敢若變查埔。And 伊蹛佇彼邊無這欲火，伊是一個尪公，逐逐人真正相信，講伊是一個 creator，伊做咱出來，伊。伊是 Almighty，從這個31年天頂，伊是第一大，伊做伊做咱，伊做汝，媠無媠，有毒物無毒物，還是有完全無完全，是伊甲了伊做咱的，He is the creator，逐逐人相信。And then 佛看著伊相信按呢，又講伊是永遠就是叫做邪見 wrong belief，and 佛去度伊，所以這條經今日啊，就是伊叫講佛的勝利的經，the victory stanza。victory stanza，逐個人若是講入新厝，抑是開生意做生意，有時請和尚去食，了和尚愛念這个經，予汝人生意大趁勝利，所以人念這個，當仔我念彼个就是這條詩。咱來想啊，蹛佇這个世間啊，有兩號款的神，逐逐人真正相信這个兩號款的。頭一號款，逐逐人相信講啊，一个大梵天王蹛佇一个尪公，伊是大梵天王，and 伊的名是名 Baka Brahma，伊是正正是咱的製造，製造 means 福建話講是 creator，伊做逐逐人出來的。and 伊是蹛佇這个31天是第一關、第一頂、第一天眼、第一開個了。and 這个伊相信講啊，伊本身有影有影，伊家己相信，人相信是一條，伊家己本相信講，正正我是 creator，我第一𠢕，我第一頂。and 就是一號款的神，這个神是按摩話叫做 eternalist，永遠袂死了，無失敗了，and 帶著一世人免死，到來出世佇大梵天，就是講來出世遐邊，毋捌死了，毋捌老，袂老袂死，袂破病，是永遠的物件。and 這个就是咱對佛的教示是毋對，是相信，毋對的信了。and 你蝦米事，咱的 Buddha 有教，逐逐人嘅到來出世，定著就欲有老有病，了定著有死。所以 Mahabrahma 伊是大梵天王，伊來去相信著按呢按呢信，伊就是入著這邪見。去在大梵天王伊出世，蹛佇咧大梵天的天頂，到伊來出世，定著伊就一日就死，袂走。啊袂死，在我一直做大梵天天王的點聲，伊所喙講的話，跤手所做的行動，心所想，伊有了因果，所以這個了有了這個因果，這个人是著掠，予因果掠著。所以若是講來講，你若是講來是對結佛，還是講伊做蝦米毋對，還是伊心有這个我見，我成功了，我成功，伊著掠這个我見，早佮慢伊就失敗。and 伊到來出世佇大梵天做大梵天王，and 有了這个我見，人未來直直失敗，所以到大梵天王的所在，伊好事了了，伊定就欲拍落來出世做尪公，尪公了欲來出世做人，人了欲來出世落苦的所在了。因為蝦米事？因為這个我見有佇佇這邊個，啊，這號是一號款的神。閣一號款的神，蹛佇世間是按呢想講，哎呀，無影無食啦，來生生了死了就無半項了啊！他那若是會衝衝啊，袂衝你是戇啊！啊，這號款是叫做 nihilist，死了就無了，無半項了。這號款的惡，這个款的心是真正惡。逐個若是人有了按呢款的心，逐個愛落地獄。and 伊落的地獄是真正深的地獄，and 啊，蝦米事？這个死了無半項，你來想看，有影死了無半項，會偷提偷提，會拍搶拍搶，會刣死人刣死人，莫予政府掠著就是 OK 了。真正會，這特別啊！如若是刣死人，政府欲掠你，政府掠你無著，你想我你走咩？因果欲掠你，and 殺你落地獄。所以這个本是一个叫做邪見 wrong belief。特別佛的教示就是講中路，也無相信講永遠，也無相信講死了無半項。對對，這東方有一條路，伊是叫做中路。而這个中路就是佛的教示。咁若是對了這个中路，一日人跳出這生老病死，而伊若是欲跳出生老病病死，佢叫的是伊趁著四果羅漢，你通看，這个尪公大梵天王攏總本來受死來跪，攏會記我講咧，舍利弗達、舍利弗伊欲死的時，你看大梵天王來跪，按呢嘛看著，哎呀，大梵天王跪，我的囝妹啊，我伊妹的囝，囝我一歲較大，啊嘛喂，到伊若是跪我，就是我較大。啊！落我的囝今日做和尚，較懸過大梵天王。我呢相信講大梵天王是一个叫做製造的尪公，Creator Almighty。今日你看我的囝較懸過伊，所以你看這个，所以這條經是真正兩个大大的家主，two religious 啊，記者，一个是大梵天王。啲教人講啊，永遠永遠永遠，你人就拼鐵線，鐵線個高高，你彈入定，你來出世佇我的所在，攏總是永遠。嗯，閣一个家主是咱的佛，攏總無永遠，攏總無永遠，正就是生就就有老，有老了就就有病，有病了就就有死，袂走。那這你是尪公，還是你是天公，還是你是鬼，還是你是地獄的人，還是你禽獸？正就生，了就老，了就病，了就死。第一老就是坐禪，坐禪了毋使來出世，毋使來出世就毋使來老老，毋使來病，毋使來死，毋使來擔苦。嗯，這个就是涅槃。所以兩个家主教兩條路。啊，咱來我來叫，當仔我念這條經，我就佇欲拆予人看。這个佛一日伊蹛佇巴位，這个巴叫做 Subhanga Forest。Subhanga Forest 是做一个大巴，啊，咱伊佇坐禪的時，恬無恬伊佛伊是正等正覺，伊攏總伊天眼知，這按呢伊看著咱的這个大梵天，大梵天王蹛佇天頂佇想講，我永遠。我自家欲做，我欲做一个，我欲做一个查某媠媠，我欲做一个查某鼻孔骨骨。咁了我自家，我欲做，I'm the creator, nobody can query me。我欲做是欲做，所以伊就看著這大梵天王笑按呢樣，噗，伊變出，這邊伊蹛佇巴位，伊變無，and 伊飛，伊伊去佇大梵天王的天頂。嗯，大梵天王的天頂就看，大梵天王就看著佛來呢，伊按怎講？現在現在，good friend，good friend，好朋友你來到這邊大梵天，真正大財氣，真正大財氣。來佇這邊啊，蹛佇這大梵天，攏總是常，攏總是永遠，攏總是無失敗，攏總是穩。蹛佇這邊叫做大梵天天。無人老，無人病，無人死。And Buddha 按怎講？It is a pity，真正可憐大梵天王，O Brahma，真正可憐，Baka Brahma 無明白，無常伊看做呃，無常伊看做常，無永遠伊看做永遠，無穩伊看做穩，會失敗伊看做袂失敗，會老會病會死，伊看做袂老袂病袂死，嗯，真正可憐，真正可憐。伊一會講按呢，你人聽好看，人會入鬼，尪公本會入。欲講鬼本是鬼啦，毋來講鬼啦，伊是 Mara。按呢爾爾就 Buddha 就講按呢爾，Mara Mara 就是這个啊，魔王，魔王入閣一个尪公， And 入這个尪公了，毋是這个尪公講話，魔王入了才講。欸，和尚啊，細字啊，細字啊，你佇四山講話，你講話甲濟濟你知無？你講話佮這个大梵天王啊，伊是 mighty, almighty，第一猛，第一𠢕，第一天眼，第一厲害，伊做甲了人出來，按怎你四山講話？細字啊，伊無叫啥物叫和尚，我毋茫，我毋茫，細字。咱你講，你知無？你猶未來出世佇世間的，點聲？這个睇下，這个尪公入魔王的時，這个尪公直直講啊，你知無？你猶未來出世佇這世間的點聲？真正濟个和尚佮聖人無相信大梵天王，and 無相信了，伊人欲來死了落地獄佇大苦。了，你猶未來的點聲？有和尚相信伊，有和尚佮聖人相信伊，and 相信了伊人去出世做尪公，欲界尪公。今日你來這邊來四山講話，細字和尚，細字毋通失敗。你若是無講，你會落地獄。所以你看這个瑪拉，這个瑪拉入這个尪公講咱的佛，and then 你看，你無相信伊是第一強、第一𠢕、第一完全的人，你看四面甲了，伊個靈甲了，攏總是尪公大大身出關甲了，攏總你看 assembly，你看伊的這个跟隨人，甲了攏總是大大粒的尪公。你細字毋通講無相信，and 這个 Buddha 講予和尚，你看啦，瑪拉，按呢搖本欲來砸，欲來擋，莫予魔王砸聽經。所以今日有人欲來聽經，有的人講，哎呀，我欲聽經，就是有 accident 有蝦米哦，袂來啦，抑是講我欲來聽經，就是有物件佇砸，瑪拉本佇砸本有當時，所以看尪公欲來這个，Buddha 欲去度，本有這魔魔王來作亂。按這个尪公是會講了，Buddha 越頭去，嘿，瑪拉，你想講我毋捌你啊？你常常去想講伊毋捌你啊？伊想講是這个瑪 Brahma 佇講話，瑪拉。你想講欲掠我，這 Brahma 這 Brahma 這大梵天的尪公攏總予你掠銀條佇手，你無放的人，你人欲予伊執著牢佇這个 samsara 31田。了你今日想講你會掠我，你袂掠我。And 瑪拉是會知，知講伊伊會認著我，噗，伊放咧放咧去。尪公，就放咧尪公咧，咱的大梵天王講，因為感覺咧尪公有講咧，伊閣煞咯，good friend 好朋友，我共你講，蹛佇這邊是永遠，因為我看著永遠，我看著這邊是常，因為我看著是常，我才敢講常。我看著這邊無人老，無人病，無人死，and 我才敢講無人老，無人病，無人死。這是我毋是阿甲，我顯目只有一个 limit，講有一个 limit 就是袂使講，你是攏總正頂正覺 unlimited knowledge，你的 knowledge，你的智慧是一有一个界址，一个 limit。了，這个大梵天王閣講，講你若是知，講我的力，我的神通力，我的天眼會到到一个界址，你講予我聽，佗落我的界址，and Buddha 才講，月佮日所照的所在是真正闊美，and 你的神通力去穿過這个所在，像日會照到佗落，彼个你會界，按呢你。一千過按呢款的這个解子，這个 limit，你的心動力蹛佇這邊的話，and dalam 佇你的所在，你看到你的人，你會知伊有欲火無欲火，伊是懸的人，伊是低人，伊是好的人，伊是歹的人，你會知。按呢爾爾是你的 limit，特別你家己啊，你知無？過了這个 limit 啊，以外 limit 就是個界子，過了這个界子，你毋知做一個，你貪婪看著你的大梵天呀，你知無？這大梵天會會記我佇講啊，咱的天頂是六緣啊，聽講是第二緣，這个是大梵天王，伊是蹛第九啊，第六第第九緣。伊講啊，過一个天頂啊，叫做 Abhasa Brahma，Abhasa Brahma 就是啊第十二緣的天頂，你看無著了，and 我看著這个第十二緣，舊時你蹛佇險邊，因為你這五見起了，你通啊失敗，你來出世這个第九緣，你看無著，我看著。了，你信心來出世啊！蹛佇這个第十二緣的時候，Abhasa Brahma，你來出世的點聲，你來出世做大梵天王，信心出世的時，你會記講你蹛佇險邊，你來出世。特別因為蹛佇這大梵天按怎久一个大劫，按呢久了，你記憶煞無去了。你人會記無講一个大劫偌久，一粒肉櫥七支手的闊，七支手的長，七支手的懸，100年一斗舉一个布來揉，揉甲這个肉櫥了，目你這，這个大劫閣較久過彼个幾粒。所以你看，Mahabrahma 蹛上久，蹛上久，煞變應啥講啊？伊知講頭頭伊來出世，伊知講無永遠，我失敗佇遐邊，較那來出世這較低位。伊蹛佇遐邊第十二緣的火壽八個大劫，了今日來出世這邊賰一个大劫，按都本伊講是永遠了。因為啥物事？伊袂記甲彼个定定過的。你講你看這个，閣按呢爾，這个第，這个第，這个叫做伊個大梵天王，伊是蹛佇就叫做初禪頂天。初禪頂咁是談到 first jhana，arupa first rupa jhana，頭一个入定，伊談伊入定了，伊才死了，談出世大梵天王。嗯，第二定的就是第二層天，這个人你看袂著，你失敗佇遐邊，看哪你袂記了，你看無著，我看著，哎，無得講。毋是我看著彼个爾，我閣看著閣一个第十一緣，嗯，這个是第十一緣，就是無伊這个無第啊第這第三、第六、第九，伊這初禪頂天，伊是通啊做大梵天王。第二層天啊，就是講伊趁著 second jhana，這。Abhasa Brahma 伊失敗落來，我閣看著閣一緣啊，閣一緣就是啥物啊？叫 Subhakiṇha，Subhakiṇha 第三個 jhana，閣險邊閣加三緣起，舊時你本蹛險邊，and 你蹛著64個大劫，你蹛佇險邊。然我閣看著閣一個啊，叫做 Subha 啊，做。Vehapphala Brahma，險邊你入了第四這个叫做層天，the fourth jhana，你去出世佇險邊，and 你火壽偌久，500個大劫，合起來你看，你蹛佇 Vehapphala 500個大劫，一路落來第三層天，你蹛64個大劫，一路過失敗，過落來 Abhasa 八個大劫，他那落來出世做大梵天王，你火壽捌你一个大劫，合起來，你來出示一個色界天573個大劫，攏總我看著，特別你袂記。And 伊佇講的點聲，伊調佇 Buddha 用的行動力，予這个 Baka Brahma 想著，想著伊舊時失敗失敗，and 伊看著了伊，伊加減有信力，特別因為有了這个我見較大業，伊無愛這个責任。你看啊，Buddha 就直直講啊，伊按怎失敗失敗。你講你若是按呢𠢕，你看著較了按呢，你講予我聽啦，我按怎來去出世甲按呢懸，袂合法啦。講我會血受500個大劫，你會看著我舊時做蝦米，我才會趁去出世蝦米。Buddha 講好，你欲聽我講，你聽。真正久的點聲，你是一個平常人，特別家庭是真正好的家庭，and 你看著世間的苦，and 你出家做何物聖人，毋是和尚，聖人蹛佇一个杏湖港，蹛佇一個巴結，啊，咱咧杏湖港過橋咧巴，向邊你搭一个厝囝。And 蹛佇咧厝囝，你自己甲暗坐禪，and 你逐月坐著你趁 fourth jhana，第四等天，the fourth jhana，and 伊有 fourth jhana 了，伊有行動力。了我講予你聽，一日你入定，入定了你出來的時，嘛你出來的時，人伊是莫閣掂過，咱一看著杏湖港。啊！你看著杏湖港的水一流來，蹛佇印度大山一流來，講，哎喲，這个水按呢濟，佇這邊無人用這个水，但落毋知人欠用這个水，若是講有人欠用這个水，真正好啦，這个水，予予遐邊的人去欠，人欠用，and then 伊閣按呢去想。這个入定都對，按呢種啊，一個人伊坐禪了，伊莫掂了，想入了伊閣出來入定，出來入定思想入就入，這个入定都對，這入定啊，伊看著，看著佇佗落啊？The Indian Thar Desert，你人若是讀這个 geography 人看，North West of India，上邊有一个叫做 Big Desert，叫做 Thar Desert，T H A R，Thar Desert。And 伊入定的時呢，伊看著500頂的牛車，佮這个500頂的牛車的頭家佮牛，攏總噴機路，無水通食，伊人的 spare 水甲了無了，攏總500個無路，佇天台欲死。And 伊人按怎做？伊人牛車攏總下規頓，逐逐隻牛縛佇咧牛車的鏈，and 伊人蹛佇牛車跤。倒直直，倒直直，蝦米無水通食？And and 伊只會看著按呢爾，伊天眼啥講，伊入定了，伊看著爾，伊用伊的心動力，予這个這杏湖港的水噗去佇遐邊，佇 Thar Desert，and 你想啊，500人佮500隻的牛佇天台欲死，and 咱掂無掂你看著咧沙坡。這杏湖港直直流來，直直流來，人會歡喜啦，牛們歡喜跳起來，人們歡喜跳起來，救著彼个人的命，and 攏總食，攏總啉，按呢這桶水攏總直直滴，救著這个真正濟眾生，and 你救著這个了，如果有入定了，你死了去蹛第一關的這个就是叫做色啊，這个啊色界天。這色界天第一關是讓人猶未成，過個五緣就是講蝦米人成三果羅漢才趁去遐邊。所以佇這邊啊，伊講，因為你做著按呢物件，你才趁去出世彼个第十一緣的天頂，就會合拍啦啊，的色界天。過落來，Buddha閣講啊，閣講一項予聽。有一日人你恬無恬，你佇坐禪，蹛佇這個巴位，特別這個巴巴外有一個叫做一個木間，按遐邊舊時啊，啥人講啊，土匪真正濟，robbers 來到水清的，拍跳規个木間，這人這蝦米入來，啪啪啪啪，人咧禽獸，人咧狗，人咧拍死，and then 搶人規个木間，咱佇大做人，佇大刑罰人，了有的兵有蝦米佇鄉間這查某這蝦米，了規个木間吼啊嚷啊，and 伊佇坐禪，伊聽著，就聽著了了，伊看，哎呀，人這土匪佇大，佇佇佇佇大刑罰這个人，and 伊按怎做？這按啊，伊變做一個王，佮規隊的兵馬去，and 這個土匪就看著王佮兵馬來，攏總土匪走，and 伊救著這個規个木間的人，所以這個兩項好，你有了行動力，你救人，有的人有了行動力，欲轉做予人看，我會做這個，我會做彼個，彼個就是我見較重重，所以今日你就趁去出世，真正懸的天頂。個台灣天王聽了，and 伊個 Buddha 佇講的時，Buddha 用行動力，予伊會記，and 伊直直講，伊直直聽聽，啊有影我按呢，有影按呢，有影按呢，伊會記憶浮起來。上加你知無有的人啊，暗暝睏了有夢著，夢著了伊袂記，特別他頂食物件，伊個 Mrs 講啥物物件？講我人欲去佗落佗，哈欲去佗落佗咯？我昨昏有夢著講按呢按呢，看著，所以家己會記起來。and then 佛教的時，伊心力有，特別伊大業心未破過，伊大業心未破。我是 Brahma，伊閣 still 無相信。咱講，後來這個兩个無對對，毋知有影無影，我毋知。特別，閣有蝦米無講予我聽？and 伊一日伊閣講，Buddha 閣講，有一日你蹛佇江邊佇坐禪，and 蹛佇江邊，人佇做老熱，你知舢板啊，幾十隻的舢板，縛縛縛，咧頂放，咧做一個 platform，platform 像啊一個 platform 啦，我唐人話袂曉啦，platform 咧像一個一彼邊啊咧，咧立蹛佇咧 platform 的位。人跳舞啦，人做戲啦，啉酒啦，都做老熱。特別這個杏河港有當時有了這個靈王，and 這個靈王無輸價，這人佇啉酒佇亂做，and 這個靈王恬無恬伊蹛佇江浮起來，像一隻靈大大隻，and 人看做像一隻大山浮起來蹛佇江位，炸的人，這炸的人咧，你知像一個蛇。霧的風，這霧的風人看著，逐逐人驚好驚。按這個伊個毒煙若是霧啊，誠誠毒，所以逐人講好。按你蹛佇江邊，你就看著，哎呀，這個靈王佇做亂這個人，按你變一隻鳥隻，這個鳥隻是叫蘇班啊，蘇班啊。蘇班那是佮這個靈王逐個對決，伊是鳥神，這鳥神就飛哪咧做啊，看著這個鳥呢，噗，這蛇變無，變無咧救著遐邊的人。有你知無？有一時，這件事我欲講予人聽，猶未講這條事我欲講啊。今日有人會來聽經，本是原因結果來。你看按呢濟人本來無想愛聽經，是對這條路伊人善根猶未熟。他那這個 Mahabrahma 伊信無著路，蝦米事恬無恬，Buddha 會去度伊，因為有看著這個人講結緣。實說我共汝人講，今日咱來結緣，因為蝦米事今日咱來結緣，前世咱本有結緣，無當做前世我有講蝦米物件，了汝人聽，了人對。今日拄著是我咧講經，我欲來去聽，所以這個叫做結緣。但是我若是死無定著，我若是出世天頂，欸，是我那你這邊哪來？你講蝦米頭教我人結緣？結結結個lama lama，我本來是講脫離生老病死，老人本來頭脫離生老病死，你說這個叫做結好緣。到佇這邊第四項啊，真正 meaningful，meaningful 什麼？真正得啦，今日啊，這個咱的大願天王會趁來哦，有這個機會，Buddha 來去到按呢遠來去度伊，因為是對緣。緣有結佇遐邊，and 伊才 Buddha 才講，你知無有一世啊，有一個聖人真正得道，and 這個聖人啊，真正得道的人啊，伊名做 Kesava，and 伊漸漸坐禪修行，坐禪修行，了尾來伊接受一個學生。and 這個學生對伊先生，這個學生較較骨力，and 伊名聲較較頭過伊先生，and 伊對伊界較較莊嚴過伊先生。但是伊是一個伊教伊先生一項啥物？伊教伊先生像個教伊老爸老母按呢。and 這邊 Buddha 講，彼個學生是名 Kappa，and 彼個學生就是我，是做菩薩的點聲。and 彼個 Kesava 是絕對是汝大願天王。啊，佇這邊也 Buddha 就講按呢啊，這大願天王，哈，你知哈？可是我是先生，你是學生啊，我較較氣，但是這個我較氣啊。就是像個一拍油火，你人看這油火啊，你人點火，你人有看。我逐個蹛佇巴看這油火，伊點了都都都伊油欲了了的時啊，油直直無了，伊欲化了的時啊，伊都關頭先，較較關過無，關了，欲去了。人本是像了，真正來咯，我逐個愛看人死啊！真正來咯，你看彼個人啊，摩托甲弄著毋知人，毋知人了，我人看啥物啊？啊無話伊講啊，chain stroke breathing，我人看伊喘氣，我人知講袂救了。伊 chain stroke 啥咧？掂了。但是有老君聽著伊知啦，伊講這 chain stroke breathing，按呢看著按呢，然後我人知袂救了。啥物事伊 breathing 按呢？伊血直直流進腦的位，了你這個腦淡薄攏按怎去救了，手咧推出來袂啊？所以我人知欲死。哎，毋知人欲死的時候，你看伊崁目睭，嗯嘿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 ，他等欲死的時，閣開目睭啊！啊，去了。做一個人啊，欲對開的點聲，學咗伊目睭漸漸，你人看你每只腦好看，伊欲對開的時，There is a last spurt，像個小豆走的呢，看著你來了，實在是無力了啊，跳過啦，你叫做 the last spurt，搞到你昏倒直直，然後這個就是 last spurt。所以佇這邊啊，這個大願天王的五見浮起來過，但是這個浮起來就是講伊有伊欲趁，伊欲趁一果羅漢了。但是猶未一果羅漢，伊閣 still 無垃圾毋甘願，按怎？伊漸漸講伊較𠢕，啊，陣伊前眼會看咧，遠眼咧位，了伊，伊按呢 still 無甘願。講無無就無就就講，Mahabrahma，我閣毋是看著你第十一緣啊，我閣看著啊，佮這個無色界天啊，尪公無上久啊，你看袂著，閣毋是看著按呢啊，我看著一個位，上個講啊，脫離這個苦啊，脫離這個三十一緣啊，and 談了談了啥涅槃啊。這個涅槃無人會看著啊！這個涅槃這個坐禪佮你談著叫做 supramundane consciousness、superhuman consciousness，把你你才會看著這個涅槃，and 這邊你本看無著，and 這邊啊，伊這個講，哇，照你講甲按呢厲害，咱來看你有力，假使是我有力，我來睇下做予你看，我變無予你看。大願天王共 Buddha 講，你看你有力，還是你有包袱，共我包袱，睇下 I want to disappear in front of you。在你面前我欲變無，叫你揣看我有無？And 伊直接變，哎，無去。特別 Buddha 有智，Buddha 的相，伊來開相變，閣袂無個，閣變閣袂無，閣變閣袂無。因為 Buddha 的 power 較濟，好慘袂，上到你叫人的牙家都加的死了，飛啊飛啊飛啊！伊會半走半飛，袂飛去天頂，所以袂了。Then after that 袂了，按怎做？Buddha 講，他那你看啦，我這變予你看。And Buddha 用伊神通力變予無變無，這變無啊！這個 Mahabrahma 這大梵天王，佮伊的這個攏總的 Brahma 大吹啊，吹出來，照佛經講，utter confusion，攏總 confuse 去亂去，按怎會變無？按怎會變無？大吹吹無，and not only 吹無了無要緊，看著人無，特別 Buddha 講經了，聲有人無，閣較厲害。聽個聲這邊大聲，逐逐人佇上彼邊唱無，較頂聽著聲，垃圾上較遐邊去看無，垃圾這邊看無，and Buddha 變無了的時，才講予經聽。and 伊講的經啥物啊？因為我看著這個31緣是一個苦海，我才來直直拼拼甲跳出這個三十一緣。因為我按怎會跳出？因為我無執著世間的物件，世間的物件，攏總所媠、所好、所別人愛的是毒藥。你人聽好好看，逐逐人流熱食無？我有鐳，我是 millionaire，我自己入息遮濟十幾千，我卡哪來食咩？我三倍十項，攏總好好的物件。咱來想看，逐逐日你佇食這十項好好的物件，是無你佇欲揣事了。cholesterol 來了，血壓來了，甜尿來了，苦了白起身了，人胃個苦真正蠻袂苦啊，要白起來啊，袂白起啊，人啊叫我喊我去啊，腹肚大，and then 愛食短命了。你看 Buddha 有教，愛食，你看欲成功，伊恬恬叫和尚 moderate eating，但說我人一日食一頓，過12點袂使食，牛奶莫食，蝦米莫食，因為蝦米事？伊看著世間的老熱食食食，愈食愈大，愈食愈大，大大砰，必炸，balloon，and call。and 逐逐人欲食食到咩啊？嘿，袂落了，袂落了，過頭了，overeating 了。真實 Buddha 的教示，食莫予腹肚枵，食莫予腹肚枵，這個是𠢕。今日我講科學的事啦，因為我舊時是陸軍處的人，科學講啊，eat and stop eating with a feeling that you can eat some more。我翻譯予人聽，食做你食啦，食到一個坎站，你垃圾閣會食加淡薄，有條 full stop 了。逐逐人欲 stop 咩？食食食食到反正毋免講話，頭殼大。了，他等食了，莫講話，閣加食淡薄啦，欲落了，搞甲這個鼻空了。啊，這個了，你看食，Buddha 講是 all the sense object，汝人所對的物件是毒藥。因為汝人貪，袂曉控制，袂曉踏 brake，摩托車踏油踏油，汝人學駛車看，點點踏油毋通踏 brake，汝使看，這就是目的，是不是？所以這個食呢，本是想把逐逐項本是想看看看，直直看這個看，彼個看這個看，彼個看老紙這個看，看到邊兩莫看，欲去看別个主，別个主莫看，欲去看別項。And 蝦米說，攏總是這個六根的愛愛愛愛，and 攏總這個所愛的物件，目睭愛看，鼻孔愛味，喙愛食，跤手愛摸，跤手愛摸的厲害，爪手愛摸第厲害，較厲害過食的咯。這邊食摸摸無夠，摸別個都摸跤摸手，這邊動那邊動，這無夠去，還得閣加動，他你閣咧動，你看這是蝦米啊？動動了閣袂要緊，動動了愛落地獄。哦，and then 啊，mind 的事啊，想愛笑愛笑愛流熱愛笑，食食。那我是我前幾擺講，一塊頓1000箍，汝人敢食無？有人講。Easy matter，咱揣十人，你出一千一千一千，十人十千，and then 念咩？彼 monkey 北我佇遐邊，咱一人舉一個鐵錘仔，敲敲敲敲敲敲敲，你看咱人舉舉咧鐵錘，彼個鐵錘來敲咧頭殼，汝人大點點無？and then 彼 monkey 就講開講開，汝人哈哈哈哈！你看你看，人就好汝人笑，彼個就是啊，愛 fun 啊！愛 fun 什麼？愛 fun 是紅毛話，這頓人我較紅毛話說愛唱，and actually 是啥物啊？老紙，聽老紙，特別過了這個老紙是地獄哦，是地獄啊！地獄無要緊，起來做人啊！彼個 monkey 啊，哇！欲報仇啊！別日你看啦，點無點你。坐佇看報紙，點無點一個人來舉斧頭啊，敲這個頭殼，認錯人啊！我欲拍別人，拍都毋做人，死啊！我就走啊！你佇牛蠻好，你去規規時你做人，通啊人做你。一說 Buddha 講，毒藥來老紙，哎呀，老老紙，耳仔聽老紙，鼻孔看味老紙，喙食老紙，摸老紙，這人講。你會記哦，老人啊，老紙啊，欲死的時點點想有通食無？有通食無？欲死，閣佇想有通食有通食。你頭先欲斷氣點啥？哇，物件真正濟，真正濟。噗，欲死的時啊，伊這時做西通，哇，死面甲了有通食，我來食，我去食，舉舉頭殼去食，食無了，閣天頂就是放熱有冷有香有臭有。榴蓮味啊，甘蔗的味，阮有咖料味有，哇，真正老熱。嗯，朋友欲過伊問題，但是 Buddha 講啊，世間老熱的物件是毒藥。特別 Buddha 無共你人講，毋通貪這個啊，不得要著食哦。特別 Buddha 教中路，Buddha 無講啊，是我講啊，毋通食。我無教你人毋通食，毋通食，共你死哦！叫食，特別愛有 limit。In other words，這中路是蝦米啊？Balance person，balance 老熱，你會使老熱，特別到甲一個坎站你停，所以這個就是講真正 safe。所以 after that Buddha 講經了啊。Buddha 出來，予人看著，佛掉啦，馬路攏總會跪落。哎呀，wonderful，wonderful，marvelous，大家人講，and 跪落去，and 噗，伊人彈一個羅漢，攏總尪公遐邊共咧彈一個羅漢，and then 伊講，wonderful，wonderful，這个世間的物件，按呢老咗，按呢水，伊看著是毒藥，and 伊愛按怎樣會放甲三擺，今日伊離開這個生老病死。And oh, good sirs, living in the generation that so delights in existence，and 世間有了這个六根會水的物件，逐逐人欲死，閣希望，閣愛閣。這个人啊，伊真正拍拚，拍拚了，趁著紅毛樓了，有買摩托車了，有某了，伊名聲無定都閣有 P J K A M N 啊，啥啥丹斯也是達到，甲了有了，and 真正快樂，and 伊欲斷開的點聲，伊無想講無一項欲對伊去，但是伊欲相信講，正正就欲對我去，and 伊按怎做？我的 Mercedes 3478，在我欲死的時，舊咧個個個做點，嗰一頂 Mercedes 3478 B A B B G A 3478，啊，你人毋通去買，我毋是予你人字，我是事實講的，我是我走無人啊，算了，事實講的人事實買，你事實無對，伊人再來罵，事實講人講是話你成個信的呢。啊！你人毋通呢，我是照講的呢，我是講人按呢樣，死了一個叫做愛的 Mercedes，啊！你欲顧伊厝啊，紅毛樓，這个就是講啊，wrong belief。Eternity，我蹛佇世間我有紅毛樓，死我本欲有紅毛樓，我有某伊毋敢搏，有人顧某無？毋知。有人聽我有無？我想無人敢顧某，但是顧某呢，某話我沒啊，死鬼伊咧做咧做啥物？我啦，我想無人顧某啦。啊，這个伊去地去去揣某啦，揣甲伊某去咧，九點鐘某離開這邊是講，欸，哪裡啊？對啊，我話無老變變，無是你變變，特別哎，到啦無安達油來啊！你較尾去地世界就是叫較尾安達來啊！所以這个你看人佇痟，毋甘 let go，若是 let go 會放是真正快樂。哎，這个是一號款的執著 attachment。有的人呢，毋甘 let go 啥物啊？人每一步毋甘 let go，死鬼，淡淡看著我蹂躪我，我無做伊，淡淡蹂躪我，死鬼，淡淡欲 let go。哎呀，伊蹂躪嘛可以蹂躪，伊起紅嘛起狼，伊配爛嘛伊配爛，你大點點吞潤吞金盾，伊直起痟，伊直起生地，無命，伊的事，伊燒伊家己，你大點點，你大點點，你若是大點點嘛，我講你聽，伊閣較起紅啊！死鬼我罵伊閣大點點，你閣做予伊起較懸亂就做。嘿嘿嘿嘿，閣無𠢕哦，你若是𠢕啊，按對，我看你喙焦，我泡淡薄 ice coffee 予你食好無？你攏出來看，and 這个是正正 Buddha 教，and 你閣較𠢕啊，伊若是淡淡蹂躪你、罵你、掠你，你欲感謝伊，你人敢做無？去甲面前啊，所以。感謝你啦，你人敢無？啥物事都感謝我講你聽。因為有了按呢款的人，直直掠，直直罵你，你身體再無起，that means 你是 really wonderful 了。你對付你是真正懸了。啊，你若是燒你家己，你傷你家己，傷到有的人罵我。頭頭我有起哄，但是我袂出行動去拍伊，我是出家人袂。尾來我看明白，尾來我想啥物？我的某，我的囝，按呢好物件我攏掂彼角，這个身體我欲抾起來呢？臭物件欲來抾呢？掂彼角，forget it。按呢閣袂落，我想。Buddha 予人罵，你知無 Buddha 佇講經，伊無聽太無人的時啊，水情人的時，咧查某行入來，內面肉毒個了。啊！你你真正夠恭敬啊！你講恭敬，你看水情人，特別我報到自己自己大，你無怕水咩？無得就苦較忝，所以今日女人若是予人罵啊，蝦米這個罵，無得就苦較忝。大佇這個世間是一個垃圾的物件，你說淡仔 Buddha 講的話，Mahabrahma，這個31蓮是一個臭物件來。女人看做生理，女人若是無生理無無成功的時啊，激心。生理若是大貪的時，本是激心，按怎激心？隔壁要開一間了，若是隔壁本業真有，欲共你揣沙濕了。怨妒心，這個世間是垃圾的物件，咱說你會記無一千間，前較久 Vessantara 我捌講大致這個這個啊，畢竟這個 shrine hall 的時，我捌講五日。你看，伊那菩薩，伊欲離開咧，伊做 Vessantara 王，伊欲離開的點聲，伊按怎講？天公喂，我下一個願，後過我欲來出世做人，按呢做人是來擔苦，真正苦。按伊做菩薩不敢下按呢願，我毋愛來做人。你人閣聽一個人，天公喂，後過我欲做人啊，做人啊，我睇下波死後過出世好額好額啦。然後有查某天公喂，無必啦，若過我來出世啊，水甲大個查某看著我會笑啊，啊！嗯，這個就是講的戇戇呆呆，毋通戇戇呆呆來脫離這個世間是真正𠢕的人，嗯，脫離啥物入涅槃，所到這邊為止。咱後禮拜閣我閣有來講閣一道，來咱來回向。Ettavata ca amhehi sambhataṃ puññasampadaṃ sabbe devā sabbe sattā sabbe bhūtā anumodantu sabba sampatti siddhiyā idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo 嘛 sa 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 bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba buddhānubhāvena sadā soti bhavantu te bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba dhammānubhāvena sadā soti bhavantu te bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba saṅkhānubhāvena sadā soti bhavantu te 願佢攏總平安啊！